สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของมื้อนี้ค่ะ วันศุกร์ที่ 30 วันศุกร์ที่ 30 ค่ะ ลาวพัฒนา เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กวันที่ 28 ที่ผ่านมาเนาะค่ะ ลาวออก 439 เลขล็อกกิ๊กค่ะ ประวัติของเพิ่น วิ่งรูดเข้าไปอยู่เนาะค่ะ 4 บน 4 ล่าง ล็อกกิ๊กนี่สายวิ่งสายรูดเด้อค่ะ จับตามอง สี่ตัว จับคู่บ่เข้าเนาะค่ะ ขอโทษขออภัยเอฟซีแทนเพิ่น จับคู่ไม่เดินเนาะค่ะ เดี๋ยวแอดจะให้เบิ่ง บ่เข้าวันที่ 26 ไม่เป็นไรค่ะ ไปต่อตามใหม่ เป็นมื้อนี้วันศุกร์เนาะค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารัก สาวน้อยหน้ามนคนขยันค่ะ เอามาไปต่อกับเพิ่นมื้อแลง ลาวพัฒนาวิ่งรูดเพิ่นให้มา 2 ค่ะ สองตัวสี่หาง 24 25 28 22 สามตัวค่ะ 424 428 วิ่งรูด 2 ค่ะ เด่น 2 สองตัวสองหางเพิ่นเน้น 24 กับ 28 สามตัวเน้นทั้งสองหางค่ะ 424 428 เลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารัก ขยันพร้อมพี่น้อง แคปหน้าจอแล้วไปต่อมื้อแลง 2 ทุ่มครึ่ง กับเลขล็อกกิ๊ก กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกกิ๊ก เอามาไปต่อกันค่ะ ต่อไปเป็นของใครค่ะ เป็นของไผ ไปต่อกัน เซียนซุ่มค่ะ เซียนซุ่ม ลาวพัฒนา วันที่ 28 เพิ่นเข้าไปอยู่เนาะค่ะ เซียนซุ่ม 439 สามตัวบน 34 ล่าง วิ่งรูดเพิ่นเข้าไปทั้งสองตัวค่ะ จับมือกันมา 4 กับ 3 สองตัวค่ะ 43 เพิ่นเข้าตัวกลับเนาะ เป็นตัวเน้นตัวเจาะ 43 ลาวออก 34 ค่ะ เบิ่งประวัติเพิ่นอีกงวดหนึ่งเนาะค่ะ เจ๊ตาให้เบิ่งสองงวด หลุดแล้วก็ไม่เป็นไรค่ะ สองงวดกะเข้างวดหนึ่งเนาะค่ะ หลุดไปงวดหนึ่ง เซียนซุ่ม เป็นกำลังใจให้กันคือเก่าค่ะ มื้อนี้มาไปต่อ มื้อใหม่วันใหม่แล้วเนาะพี่น้อง มื้อใหม่วันใหม่เฮาก็ไปต่อกับเซียนซุ่มเนาะ ลาวพัฒนาค่ะ วิ่งรูด วิ่งรูดเพิ่นให้มา 1 กับ 2 1 กับ 2 สองตัวสี่หางค่ะ 12 14 24 27 เบิ้ล 11 กับ 22 สามตัวค่ะ สามหาง 712 412 112 ค่ะ วิ่งรูดเด่น 2 เท่ากันเนาะ เด่นสองตัว 1 กับ 2 ค่ะ วิ่งรูด เน้น 12 กับ 24 ค่ะ สองตัวเน้นสองหางค่ะ 427 112 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มเนาะค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟัง เข้ามาให้กำลังใจในช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ มาเป็นกำลังใจให้ตลอด บ่ว่าแนวทางจะเข้าจะหลุดเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง ถ้าเป็นครั้งแรกยังบ่ทันกดติดตาม ถ้าชอบแนวทางเดียวกันค่ะ ช่องเจ๊ตาพารวย แนวทางของลาวพัฒนาค่ะ คลิปนี้ ถ้าชอบก็กดติดตามไว้เนาะค่ะ กดติดตามไว้แล้วก็กดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ กดกระดิ่งแจ้งเตือนเนาะค่ะ บ่ชอบก็ผ่านไปเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ อันต่อไปค่ะ เป็นของใคร ของเซียนจิระค่ะ เซียนจิระ ของเซียนจิระ วันที่ 28 ค่ะ ลาวพัฒนา สามตัวบนค่ะ 439 ล่าง 34 ของเพิ่นวิ่งรูดเนาะค่ะ หลุดไป วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ แล้วก็กราบขอโทษขออภัย FC แทนเซียนจิระเนาะค่ะ ขออภัยหลายๆ แทนเพิ่นที่แนวทางบ่เดินบ่เข้าเนาะ มาให้กำลังใจกันใหม่ ไปต่อวันที่ 30 เป็นมื้อนี้ค่ะ FC เป็นวันนี้วันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออกค่ะ มาไปลุ้นกันใหม่กับเซียนจิระค่ะ วิ่งรูดเพิ่นให้มา 0 ให้ 0 ตัวเดียวค่ะ สองตัวสี่หาง สองตัวสี่หาง 10 20 ค่ะ 50 60 เบิ้ลค่ะ 00 สามตัว สามตัวค่ะ สองหาง 410 520 วิ่งรูดเพิ่นก็เด่นตัวเดียวอยู่แล้วเนาะค่ะ เซียนจิระ สายวิ่งสายรูดค่ะ สายวิ่งสายรูดตัวเดียวของเซียนจิระ เน้นสองหางค่ะ 10 กับ 20 สามตัวค่ะ สามตัว 410 520 เพิ่นกะวงกลมให้ทั้งสองตัวเนาะค่ะ เน้นทั้งสองตัวเนาะ สามตัวสองหาง เน้นทั้งสองหางค่ะ เอา ใครจะตามต่อกับเซียนจิระแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อค่ะ ไปต่อเป็นของไผ เซียนหนุ่ม ของเซียนหนุ่มค่ะ เอา FC เซียนหนุ่มเป็นจั่งใด FC เซียนหนุ่ม กราบขอโทษขออภัยแทนเซียนหนุ่มเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขอโทษขออภัยหลายๆ แทนเพิ่น ก็บ่เป็นหยังค่ะ ให้กำลังใจกันคือเก่า เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แนวทางมีเข้ามีหลุดเนาะค่ะพี่น้อง วันที่ 28 ของเพิ่น 439 สามตัวบน 34 ล่างค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไป กราบขอโทษขออภัย FC แทนเซียนหนุ่มเนาะค่ะ วันที่ 26 ที่ผ่านมาเพิ่นเข้าไปอยู่เด้อค่ะพี่น้อง เข้าอยู่ค่ะ สองงวดเพิ่นก็เข้างวดหนึ่งอยู่เนาะ ก็ยังเว้น ก็ยังมีอยู่เนาะค่ะพี่น้อง เซียนหนุ่ม เข้าไปอยู่ค่ะ เจ๊ตาให้เบิ่งสองงวด ประวัติของเพิ่น แนวทางของเซียนหนุ่ม ไผจะไปต่อก็เตรียมแคปหน้าจอ มื้อใหม่แล้วเนาะค่ะ เป็นวันใหม่ เป็นวันศุกร์วันใหม่เนาะค่ะ เฮาก็ไปต่อกับเซียนหนุ่ม วิ่งรูดเพิ่นให้มาเด้อค่ะ ลาวพัฒนาวันที่ 30 คือวันนี้เนาะค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 5 สองตัวสี่หางค่ะ 45 48 58 59 เบิ้ลค่ะ 44 55 สามตัวค่ะ สามตัวสามหาง 245 258 454 วิ่งรูดรอง 4 เด่น 5 ค่ะ เน้นสองหางสองตัว 58 กับ 59 ค่ะ เน้นสามตัวหางหนึ่งค่ะ หางเดียว 258 ของเซียนหนุ่ม แคปหน้าจอค่ะพี่น้อง FC ของเซียนหนุ่มก็หลายอยู่แล้วเนาะ ล้นหลาม แคปหน้าจอไว้ ลุ้นกันมื้อแลงเนาะค่ะ แคปหน้าจอ ไผจะไปต่อ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ ขอให้โชคดีกันทุกคน แล้วก็ขอให้มีความสุขค่ะ มื้อนี้สุขภาพร่างกายขอให้แข็งแรง ขอให้สุขภาพแข็งแรงเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ